بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. މިރޭގެ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭގެ އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ މި ދުވަސްކޮޅަށް ވަރަށް މުނާސިބު މައުޟޫޢެއް، ރޯދަ ހިފާށޭ. އަޅުގަނޑުމެންގެ ދަރިން ތުއްތު އިރުންސުރެން ފެށިގެން ރަމަޟާން މަހުގެ ރޯދަޔަށް ހޭނުވުމަކީ ތަރުބަވީ ގޮތުން ބަލާ އިރުގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، މިހާ ރަމަޟާން މަސް ކައިރިވެފައިވާ ވަގުތެއްގަ އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމުގެ މައުޟޫގެ ތެރޭގަ ދަރިންނަށް ހެޔޮކަންކަމަށް ބާރުއެޅުމުގެ ގޮތުން އެކުދިންނަށް ރަމަޟާން މަހުގެ ރޯދައިގެ މާތްކަމާ މަތިވެރިކަމާ އެކަމުގެ މުހިއްމުކަން ވިސްނާދިނުމުގެ ގޮތުން ތަރުބަވީ މި ވަރުގަދަ ފިލާވަޅު އެކުދިންގެ ސިކުނޑިތަކަށާ އެކުދިންގެ ވިސްނުމަށް ގެނެސްގަތުމަށްޓަކާ މަގުފަހި ކުރުމަށް އޮތް ރަނުގެ ފުރުސަތެއް ރަމަޟާން މަހުގެ ރޯދައިގެ ތެރޭގަ އެކުދިން ރޯދަޔަށް ބޭތިއްބުމަކީ. ކުޑަކުދިން ރޯދަޔަށް ބޭތިއްބުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ. ފުރަތަމަ ކަމަކީ، ރަމަޟާން މަހުގެ ރޯދަޔަކީ ފަރުޟު ކުރައްވާފަވާ، ވާޖިބު ކުރައްވާފަވާ ކަމެއް، އިސްލާމް ދީނުގެ ރުކުނެއް. އެހެންނަމަވެސް، އެ ފަރުޟު ވާޖިބުވެގެން ވަނީ ނުވަތަ އެ ފަރުޟު އަދާކުރުން ވާޖިބުވެގެން ވަނީ މުކައްލަފުންނަށް، އިސްލާމް ދީނުގަ ތަކުލީފްތައް އަދާކުރާ އުމުރުގެ މީހުންނަށް. އެމަ ބާލިޣުވެ ބޮޑެތިވެފަވާ ބުއްދި ސަލާމަތުން ހުރި މީހުން، އެމީހުންނަށް މި ޖެހެނީ، އެމީހުންގެ މައްޗަށް ރޯދަ މިވަނީ ވާޖިބުވެފަ. އެހެންނަމަވެސް ތުއްތު ކުދިން، އެ އުމުރަށް ނުފޯރާ ތުއްތު ކުދިންނަކީ ރޯދަ ވާޖިބުވާ ކުދިންނެއް ނޫން. އަޅުގަނޑު މިތާނގަ ބޮޑަށް ފާހަގަކޮށްލަން މިރޭ ބޭނުން ވަނީ، ރޯދަ ހިފުން ވާޖިބު ނުވާ ތުއްތު ކުދިން، އެކުދިން ލައްވާ ރޯދަ ހިފުވައިގެން ރޯދަޔަށް ހޭނުމުގެ މި ޢަމަލަކީ އެއީ ތަރުބަވީ ގޮތުން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ވަރަށް މުހިއްމު ކަމެކޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ، ދިވެހިންގެ ތެރޭގަ އަދި އެހެން މުޖްތަމަޢުތަކުގަ ވެސް ކުޑަކުދިން ރޯދަޔަށް ބޭތިއްބުމުގެ އާދަޔަކީ އޮންނަ ކަމެއް، އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އެކަން އަޅުގަނޑުމެންނަށް އެ ރަނގަޅު ކަމެއްކަމާ، އެއީ މޮޅު ކަމެއްކަމާ، އެއީ ފައިދާހުރި ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނުގެ އަޞްޙާބޭކަލުންގެ ތެރޭގަ މި ޢަމަލު މިގޮތަށް ކުރައްވާފަވާތީ. ޞަޙާބީ ބޭކަނބަލުންގެ ތެރެއިން ބޭކަނބަލެއް ރުބައްޔިޢު ބިންތު މުޢައްވިޒް ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާ. އެކަމަނާގެ ފަރާތުން ވާރިދުވެގެން އައިސްފަވޭ، އެބޭފުޅުން ކުޑަކުދިން ރޯދަޔަށް ބައިތިއްބާ ކަމަށް. ޞަޙީޙު ބުޚާރީ މުސްލިމުގެ ޞައްޙަ ޙަދީޘެއް. ކުޑަކުދިން ރޯދަޔަށް ބައިތިއްބާ ކަމަށް. އަދި އެކުދިން ގޮވައިގެން މިސްކިތަށް ދާ ވާހަކަޔާ، އަދި އެކުދިން ބަނޑުހައި ވުމުން އެކަން ހަމަޖެއްސުމަށްޓަކާ ކޮންމެސް ވަރަކަށް އެއީ ދެން އެކުދިންނަށް ކެރިކުޅަދާނަކަން ލިބިގެންވާ މިންވަރުގަ އެކަން ހަމަޖެއްސުމަށްޓަކާ އެކުދިންނަށް ކެހެރި ނުވަތަ ކަފަ އެއްޗެއް ހަދާފަ ހުންނަ ކުޅޭ އެއްޗެހި އެކުދިންގެ އަތަށް ދޭ ވާހަކަ. އެއީ ތަމްރީނު ކުރުމަށްޓަކާ މި ބަނޑުހައިވެގެން އެކުދިން އެ އުޅޭ އުޅުމުން ދުރު ކުރުމަށްޓަކާ އެކުދިންނަށް ކޮންމެސް ކަހަލަ ކުޅޭ އެއްޗެއް ދީގެން އެ ރޯދައިގަ އެކުދިން ބައިތިއްބާ ކަމަށް. އެހެންވީމަ މީ އަޞްޙާބޭކަލުން އެންމެ ހެޔޮ ޖީލުގަ އެންމެ ހެޔޮ ދުވަސްވަރުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެބޭފުޅުންގެ ޢަމަލުތައް ހުރި ގޮތް. އެއީ ރޯދަޔަށް ކުދިން ހޭނުވުމަށްޓަކާ އެ އަދަބު ނުވަތަ އެ ސުލޫކު ކުދިންގެ ކިބާގަ އަށަގެންނެވުމަށްޓަކާ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް ތަރުބަވީ ގޮތުން އަޅުގަނޑުމެން ކުދިން ކުޑައިރުން ސުރެން ރޯދަޔަށް ބައިތިއްބަން ފެށުން. ސުވާލު ކުރައްވަފާނެ، ކޮން އުމުރަކުން ފެށިގެންތޯ ރޯދަޔަށް ކުދިން ބައިތިއްބަން ފަށަންވީ؟ މީގަ ކަނޑައެޅިގެން ވަކި މިވެނި އުމުރަކުން ފެށިގެންނޭ ތަމްރީނެއްގެ ގޮތުގަ ނުވަތަ އާދަ ކުރުވުމަށްޓަކާ ރޯދަޔަށް ބައިތިއްބަންވީ އެހެން ދެންނެވޭކަށެއް ނޯންނާނެ. އެހެން ނަމަވެސް، އެއީ އެކި ކުދިންގެ މި އުފެދުމާ، އެކި ކުދިންގެ ހަށިގަނޑާ، އެކި ކުދިންގެ ރޯދަ ތަޙައްމަލު ކުރުމުގަ ތަފާތުތައް އަންނާތީ. އެހެންނަމަވެސް، އާއްމު ގޮތެއްގަ ބައެއް ބޭފުޅުން ވިދާޅުވެފަވޭ، އާއްމު ގޮތެއްގަ 10 ވަރަކަށް އަހަރުން ފެށިގެން އެކުދިން ރޯދަޔަށް ބޭތިއްބުމުގެ އާދަ ކުރިއަށް ގެންދެވިދާނެ. އަދި ކުޅަދާނަކަން ހުރިކަމަށް ވަނީ ނަމަ، އެއަށްވުރެން ކުރިން ވެސް ފެށިދާނެ. ރޯދަޔަށް ބައިތިއްބާ އިރުގަ ސަމާލުކަން ދޭން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެބަހުރި. އެއްކަމަކީ، އެކުދިން ރޯދަޔަށް ބައިތިއްބާ އިރުގަ، ރޯދައިގެ މުހިއްމުކަމާ، ރޯދައިގެ މާތްކަމާ، އެ ރޯދަ ހިފުމުން ލިބޭނެ ދަރުމަޔާ ސަވާބާ އެކަމުގެ ފައިދާތައް، އެއީ ސުވަރުގެ ވަނުމަށް މެދުވެރިވާ ސަބަބެއްކަމަށާ، ސުވަރުގޭގަ ރޯދަވެރިންނަށް ޚާއްޞަ ކުރެވިގެންވާ ދޮރުކޮޅެއް ވާކަމަށާ، އެ ދޮރުކޮޅުން ހަމައެކަނި، އެ ދޮރުކޮޅުން ވަދެވޭނީ ހަމައެކަނި ރޯދަވެރިންނަށް ކަމާ، މި ވާހަކަތައް ކުދިންނަށް ކިޔާދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް ރޯދަޔަށް، ރޯދަ މަހު ހަމަ ކުއްލިއަކަށް ރޯދަޔަށް ބޭތިއްބުމުގެ ކުރިން، ޝައުބާން މަހުގެ ތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް ރޯދަޔަށް މަދުން ނަމަވެސް ބައިތިއްބާ ކޮންމެސް ވަރަކަށް އާދަ ކޮށްލުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް. ހަމަ އެގޮތަށް ކުދިން ރޯދަޔަށް ބައިތިއްބުމުގަ އެކުދިންނަށް، ބައެއް ކުދިންނަށް މިސާލަކަށް އެކުދިން ކުޑަވުމުގެ ސަބަބުން އެ ދުވާލު އެއްކޮށް ރޯދަޔަށް ނުހުރެވިދާނެ. އެހެން ވިޔަސް ވެސް އެއީ މައްސަލައެއް ކަމަށް ނުދެކި، މިސާލަކަށް މެންދުރު ކުރި އެކަނި ރޯދަޔަށް ހުރެވޭ ވަރު ކުއްޖެއް ވެއްޖެއްޔާ، އެވަރަށް އެ ކުއްޖާ ތަމްރީނު ކުރުވުން. އެހެންމަ އެކި ވަގުތަށް އަޅުގަނޑުމެން ބައެއް ކުޑަކުދިން ކައިރީގަ ބުނަންތާ، މިއަދު މި ދެ ރޯދަ ހިފާފި، މާނައަކީ މެންދުރު ކައިގެން އަނެއްކާ ރޯދަޔަށް އިރުއޮއްސެންދެން. އެހެންމަ އެ ތަމްރީނު ކުރާ އިރުގައި އެކުދިންގެ މައްޗަށް އަދި ރޯދަ ވާޖިބެއް ނުވެއްވާނެ. އެހެންވީމަ، އެ ތަމްރީނު ކުރުމަށްޓަކާ އެގޮތަށްވެސް ބައިބަޔަށް ބަހައިގެން ވެސް އެކުދިން ރޯދަޔަށް ބޭތިއްބުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ އެގޮތަށް ރޯދަޔަށް އެ ކުދިން އެގޮތަށް ބައިތިއްބާ ބައިތިއްބުމުގަ އަޅުގަނޑުމެން ތަމްރީނު ކުރުމުގެ ތެރެއިން އެކުދިންނަށް އިތުރު ހިތްވަރެއްގެ ގޮތުގަ ހާރު ކެއުން ލަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މާނަޔަކީ، މާކުރިން ހާރު ކޭމަ އެ ރޯދަޔަށް ހުންނަ ވަގުތު ދިގުވާ ގޮތްވާނެ ކުއްޖާގެ ނިސްބަތުން. އެހެންވީމާ، ހާރު ކެއުން ފަސްކުރުމަކީ ބަނޑުހައިވުމުގެ ފުރުސަތު ކުޑަކޮށްދޭ ކަމެއް ރޯދައިގެ ވަގުތުގަ. އެހެންވީމަ، އެއީ އެކަމަށް އަޅުގަނޑުމެންނަށް ކުދިންނަށް މި ބާރުއެޅިދާނެ. ހަމަ އެގޮތަށް ކުޑަ ކުދިން ވީމަ، އެކުދިންގެ އެ ކަންތައްތައް، އެކުދިން ރޯދަޔަށް ހުންނަ ހުރުން، ރޯދައިން ހިފިއްޖެއްޔާ، އެކަން ޖެހޭނެ ފާހަގަކުރަން. އެކުއްޖާޔަށް އެކަށީގެންވާ ކަހަލަ ހަދިޔާއެއް، އިނާމެއް، ކޮންމެ ދުވަހަކު ނުވަތަ ހަފްތާއަކު އެއްފަހަރު ނަމަވެސް އެކުއްޖާޔަށް ދީ، އެކަން ޖެހޭނެ ފާހަގަކުރަން. ހަމަ އެގޮތަށް އެ ކުއްޖާ އެ ރޯދަ އޭނާ މިސާލަކަށް އުމުރުގަ ފުރަތަމަ ފަހަރަށް ރޯދައިން ހިފަނީ، ނުވަތަ އޭނާ އެ ރޯދަ ހިފަން ފަށަނީ، އެހެންމަ އެ ވާހަކަ ދައްކަންވާން އާއިލާގެ މީހުން ކައިރީގަ، ތިމާގެ މީހުން ކައިރީގަ އޭނަ އުފާވާނެ، އިތުރަށް ހިތްވަރު އޭނަ ލިބިގެން ދާނެ އެކަމުގެ ތެރޭގަ އޭނަ ހުންނަ. ދެން ހަމަ އެގޮތަށް ރޯދަޔަށް ހުންނަ ގަޑީގަ ބަނޑުހައިވާ އިހްސާސް ކޮންމެސް ވަރަކަށް، އަދި އަމްދުން އެ އުމުރުގަ ކުޑަ ކުދިން ވީމަ ވާން އުޅޭނެ ބޮޑަށް. އެމަ އެކަމުން އެ ޚިޔާލްތައް އެހެން ދިމަޔަކަށް ގެންދިޔުމަށްޓަކާ، އެކުދިންނަށް ހަލާލު ހުއްދަ އުޅޭ ބައެއް އެއްޗެހި ބައެއް ވަގުތުގަ ދީގެން އެކުދިންގެ އެ ބަނޑުހައިކަމާ އެކަމުގެ އެ މި ޚިޔާލުތަކުން ދުރަށް އެކުދިންނަށް ގެންދެވިދާނެ. ހަމަ އެގޮތަށް މި އެ ކަންކަމުގެ ތެރޭގަ ކުދިން ގެންގުޅުމުގެ ތެރޭގަ މިސްކިތަށް ދިޔުމުގަޔާ، ދަރުސް އެއްޗެހި އަޑުއެހުމުގަޔާ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އެކުދިންނާ އެކުގަ ވަގުތު ހޭދަކުރުމަކީ ވެސް މި ތަމްރީނުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެކުދިން ރޯދައަށް ތިބޭތީވެ، އެމީހެއްގެ ނުވަތަ އެބައެއްގެ ތަނަވަސްކަން ހުރި މިންވަރަކުން އެކުދިން ކާހިތްވާ ކަހަލަ ކާއެއްޗެހި އެކުދިންނަށް ފޯރު ކުރެވޭނެ ގޮތެއް، ލިބޭނެ ގޮތެއް ވުމަކީ ވެސް އެކުދިންނަށް މި ރޯދައިގެ މުހިއްމުކަމާ، އެ ރޯދަ ހިފުމަށް ފޯރިޔާ ޖޯޝު އެކުދިންގެ ކިބާގަ އުފެދިގެން އަންނާނެ ކަމެއް. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް އަޅުގަނޑުމެން ކުދިން ރޯދައަށް ބައިތިއްބާ އިރުގަ، މި ތަމްރީނު އަޅުގަނޑުމެން ކުރާ އިރުގަ، މި ވިސްނުމުގަ އަޅުގަނޑުމެން ކުދިން ތަމްރީނު ކުރެވޭތޯ ބަލަންވާނެ. ރޯދަމަސް މިއޮތީ ވަރަށް ކައިރީގަ. އެހެންވީމާ، މިފަހަރު އަޅުގަނޑުމެންގެ ދަރިން ރޯދައަށް ހޭނުވުމުގަ މިދެންނެވި ނުކުތާތަކަށް ސަމާލުކަން ދެއްވައިގެން، ރޯދައަށް ބޭތިއްބޭތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. جزاكم الله خيرا.